새하얀 메밀꽃 물결에 눈이 부십니다. 완연한 가을 날씨 속에 들판을 하얗게 뒤덮은 메밀꽃이 장관을 이루는데요. 내일도 아침엔 14도 안팎으로 쌀쌀한 가을 날씨가 예상되고요. 낮 동안 기온이 빠르게 올라서 이교차가 10도 정도 벌어지겠습니다. 하늘은 전국이 맑겠습니다. 내일 유의할 점이 있습니다. 출근길에 전국적으로 안개가 짙어서 시야가 흐려지겠고요. 밤에는 일시적으로 경기와 충남의 미세먼지 농도가 짙어지겠습니다. 내일 아침 최저기온 서울이 14도, 대전 12도, 대구 13도로 오늘과 비슷하겠습니다. 낮 최고기온은 서울 24도, 대구 25도, 부산 26도가 되겠습니다. 오늘만큼 선선한 겁니다. 주말에도 맑은 가을 하늘과 함께하겠고요. 당분간 기온 변화가 크지 않겠습니다. 날씨였습니다. 날씨였습니다.